บายดีพี่น้อง สวัสดีครับ นี่พามากินแกงหน่อไม้พี่น้องเอ้ย นี่แจ่วเพี้ยพี่น้อง จุเนื้อคือเก่าพี่น้องเอ้ย ปนกัน มื้อนี้มีหลายอย่างอยู่พี่น้อง เนื้อ ตับ ปลาขี้ริ้ว 30 กีบครับ ผักก็มีตอนนี้นะพี่น้องเอ้ย มียอดกระถินนำ มาครับมา บ่เว้าหลายยายห่าง แซ่บๆนำกัน จวดเด้อพี่น้อง จวดเด้อ มาครับมา บ่เว้าหลาย เบิ่ง ดิว แกงหน่อไม้นำพี่น้องเอ้ย ปุ๊กปันข้าว เอาแกงหน่อไม้สดลองคอพี่น้องเอ้ย คักเป็นตาหน่าย อันนี้เอ็นมันตัว ดึงออกพี่น้องเอ้ย เหนียว เขาติดมือ ชมถือข้าวเหนียวดีพี่น้อง เหนียวติดเลย 30 กีบ เบิ่ง สองอย่าง ปนกันพี่น้อง เอ้ย เนื้อปก ปั้นข้าว เบิ่ง แจ่วก็เผ็ดอีหลีพี่น้อง เผ็ดทุกคนเด้อ เผ็ดหลายครับ เผ็ดหลาย เอา คลิปนี้ก็บ่มีหยังนะพี่น้อง จบเพียงเท่านี้แหละพี่น้องเอ้ย อิ่ม บ่เบิด ใครก็ฝากกดไลค์กดแชร์ด้วยเด้อพี่น้องเด้อ ฝากกดติดตามให้แหน่ ช่องน้องใหม่พี่น้อง จั่งใดก็เป็นแฮงใจแฮงเชียร์ให้แหน่เด้อครับเด้อ บ่ว่าฝั่งไทยฝั่งลาวครับ พ่อแม่พี่น้องทุกผู้ทุกคน ฝากนะครับ ฝากติดตามผมแหน่เด้อครับ เป็นกำลังใจให้ผมนะครับ สำหรับคลิปนี้ ขอลาพี่น้องเพียงเท่านี้ละพี่น้อง สบายดี สวัสดีครับ